హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు ఛానల్. నేనైతే క్లాసికల్ ర్యాంక్ ఆడుతున్నాను గైస్. ఇప్పుడైతే ఓపేడ్ షాట్ డబ్ల్యూఎన్ స్నైపింగ్ తో కొట్టేస్తాను గైస్. ఇప్పుడైతే వాళ్ళు బిల్డింగ్ అయితే ఎక్కుతున్నారు గైస్. ఇప్పుడైతే కిందకి ఉన్నాడు గైస్. వాడికి ఓపేడ్ షాట్ ఇచ్చేద్దాం గైస్. హెడ్ షాట్ తగిలింది గైస్. ఇప్పుడైతే పైన కూడా ఒక ఉన్నాడు గైస్. అన్ని వాడు కూడా ఓపేడ్ షాట్ నాకు చేసేసాను గైస్. వాడికి రివైవ్ ఇచ్చేసాడు. పైన చూడండి గైస్, రివైవ్ ఇచ్చేసాడు గైస్. మళ్ళీ వాడిని చేద్దాం. A few moments later. ఇప్పుడైతే వాడిని రివైవ్ చేస్తారు. వాడిని మళ్ళీ నాకు వేస్తారు గైస్. ఫుల్ డ్యామేజ్ ఇచ్చారు గైస్. మ్యాడ్ వేసేసుకుందాం ఫటాఫట్. అయిపోయింది గైస్ మ్యాడీ. రిలోడ్ చేసేసుకుందాం. ఇప్పుడైతే మా వాడిని ఇస్తున్నాడు.